bean. Yes. Okay.
ภาพเสร็จแล้วก็จะทำเราก็บอกว่าที่ทำก็ได้ไปฟังแบบถ้าเกิดมันพอแบบลุงมันบอกว่าเดี๋ยวทำตอนร้านบางก็วางแผนว่าเดี๋ยวทำของใส่กล่องตอนร้านนี่ก็เลยบอกว่าตอนนี้ให้สามก่อนแค่ให้มันเลยแบบ어머니, may I have room number please? 그 왕제로 By the corner or close with the buffet line? Coffee, Yes, according to brief. hot coffee. Okay. Yeah. Thank And the you. buffet line is over there. Thank you. Thank you. Morning. Good morning.
ไอ้เนี่ยไม่เป็นเรื่อง already สวัสดีครับ Good morning ดูสัมผัสไทย 1